네, 코골이나 무호흡 같은 거를 해결하기 위해서 정말 많은 시도들을 해보시고 고생을 많이 하시더라고요. 그리고 이거저거 해도 안 된다 포기하시는 분들 되게 많으신데 저를 찾아오시면 그런 걱정은 안 하셔도 될 거예요. 저의 컨셉은 뭐냐면 될 때까지 해보자. 포기하지 않으면 반드시 해결 방법을 찾아내서 성공적인 결과를 얻을 수 있게 해드린다 하는 것입니다. 약간 걸릴 것 같은데.